ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ލޯބިން މި ޕްރޮގްރާމްގެ އިންތިޒާރުގަ ތިއްބެވި ދިވެހިރާއްޖޭގެ އަޑުގެ އެހުންތެރިންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާއެކު މި ބައްދަލުކުރީ މި ހަފްތާގަވެސް އަޅުގަނޑު އިނާޔަތު އަލީ. މި ސިލްސިލާއަކީ އެކި ކަހަލަ ނުކުޅެދުންތެރިކަމާ ގުޅޭގޮތުން އެހުންތެރިންނަށް ބޭނުންވާނެ މައުލޫމާތު ހިއްސާކުރުމަށް ގެނެސްދޭ ސިލްސިލާއެއް. ވަރަށް ލޯބިން މި ސިލްސިލާގެ ކޮންމެ އެޕިސޯޑެއްގަވެސް ނުކުޅެދުންތެރިކަމުގެ ވަކި ކަމަކަށް އެބަ ބަލާލަން. އޭގެ ތެރޭގަ އުފަންވާއިރު ހުންނަ ނުކުޅެދުންތެރިކަން، މިޒާޖުގަ ހުންނަ ނުކުޅެދުންތެރިކަން، ސެންސަރީ ނުކުޅެދުންތެރިކަން، އަދި ހެދިބޮޑުވުމުގަ ދިމާވާ ނުކުޅެދުންތެރިކަމުގެ ތެރެއިން ވަކި ކަމަކަށް ކޮންމެ އެޕިސޯޑެއްވެސް އެބަ ޚާއްޞަކުރަން. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަކީ އަޅުގަނޑުމެންގެ އެހީތެރިކަން އެމީހުންނަށް ބޭނުންވާ ބައެއް. މުޖްތަމަޢުގަ ނުކުޅެދުންތެރިކަމުގެ އެކި ހާލަތުގަ ދިރިއުޅުން ވޭތިކުރާ ފަރާތްތައް ތިބިއިރު، ކޮންމެ ނުކުޅެދުންތެރިކަމަކީވެސް ޚާއްޞަ އެހީތެރިކަމެއް ބޭނުންވާ ކަމެއް. މި ވާހަކަތައް އަޅުގަނޑުމެންގެ އެހުންތެރިންނާ މި ހިއްސާކުރަނީ، އެމީހުންގެ އުފަލާ އަޅާލުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވެސް ކުރެވިދާނެ ކަންކަން ދެނެގަނެ ދަސްކުރުމަށް. އަނެކާގެ އުފަލަށްޓަކާ ދެވޭ ކޮންމެ އެހީއަކީ ތިމާޔަށްވެސް ހިތްހަމަޖެހުން ގެނެސްދޭނެ ކަމެއް. ކެތްތެރިކަމާއެކު އެފަދަ މީހުންގެ ވާހަކަ އަޑުއަހާ، އެމީހުންނާމެދު އަމަލުކުރަންވީ ގޮތް ކޮންމެ ފަރުދަކަށްވެސް އެނގުމަކީ، މުޖްތަމަޢުގެ ހަމަހަމަކަން ކަށަވަރުކުރުމަށް އަޅުގަނޑުމެން ކުރަންޖެހިފަވާ ކަމެއް. މި ހަފްތާގެ ޕްރޮގްރާމް މި ޚާއްޞަކުރަނީ ADHD ނުވަތަ އެޓެންޝަން ޑެފިސިޓް ހައިޕަ އެކްޓިވިޓީ ޑިސޯޑާއަށް. އެޓެންޝަން ޑެފިސިޓް ހައިޕަ އެކްޓިވިޓީ ޑިސޯޑާ، ADHD އަކީ ނަފްސާނީ ގޮތުން ދިމާވާ އެންމެ އާއްމު އެއް ޑިސޯޑާ. 5 އިންސައްތަޔާ 8 އިންސައްތަޔާ ދެމެދުގެ ކުޑަކުދިންނަށް ADHD ދިމާވާއިރު، މީގެ ތެރޭގަ ގިނައީ ފިރިހެން ކުދިން. ފިރިހެން ކުދިންނަށް މި ނުކުޅެދުންތެރިކަން ދިމާވާއިރު، އުމުރުން ދޮށީވަންދެން ADHDގެ އަލާމާތްތައް ދެމިގެންދޭ. ADHDގެ ސަބަބުން ކުއްޖާގެ އުނގެނުމާ ދުވަހުގެ ދިރިއުޅުމުގެ ކަންތައްތަކަށް އަސަރުކުރޭ. މީގެ ތެރޭގަ މައިގަނޑު ސިފަތަކަކީ، ކަންކަމަށް ސަމާލުކަން ނުދިނުން، ވަކި ކަމަކަށް ސަމާލުކަން ދިނުމަށް އުނދަގޫވުން، އަދި ހައިޕަ އެކްޓިވިޓީގެ ގޮތުގަ ފާހަގަކުރާ އެހެން ކުދިންނަށްވުރެ ހަލަބޮލިކޮށް މި ކުދިންގެ އުޅުން ހުރުން ހިމެނޭ. މީގެ ތެރޭގަ އެ ވަގުތު އެ ހުންނަ މާހައުލަކާ ނުގުޅޭ މިންވަރަކަށް ހެލިފެލިވެ އުޅުން، ފިޖެޓިން ނުވަތަ ގައިގެ ކޮންމެސް ތަނެއް ހަލުވާލަ ހަލުވާލާ އިނުން، އަދި މާ ގިނައިން ވާހަކަ ދެއްކުން ހިމެނޭ. އިމްޕަލްސިވިޓީއަކީވެސް މި ކުދިންގެ ފަރާތުން ފެންނަ ސިފައެއް. ބައެއްފަހަރު ވިސްނުމެއް ނެތި އަވަސް އަވަހަށް އަމަލުތައް ބެހެއްޓުން މި ކުދިންގެ ކިބައިން ފާހަގަ ކުރެވޭނެ. މި ހުރިހާ ކަމަކީވެސް އެކި ކުދިންގެ މެދުގަ ތަފާތުވާ ކަންކަން. އެހެންކަމުން ޅަފަތުގަ މިކަން ދެނެގަތުމަށް ޗައިލްޑް ސައިކޮލޮޖިސްޓަކަށް ދެއްކުން މުހިއްމު. އެއީ މީގެ ތެރެއިން ގިނަ އަލާމާތްތަކަކީ ތުއްތުއިރު ހުރިހާ ކުދިންގެ ކިބައިގަވެސް އެކި މިންވަރަށް ހުންނަ ކަންކަން. ADHD ދެނެގަނެވެނީ ކުދިންގެ މިޒާޖުގަ ހުންނަ މިފަދަ ގިނަ ކަންތައްތަކެއް މޮނިޓަ ކޮށްގެން. މި ކުދިން ދެނެގަނެވެނީ އެހެން ކުދިންނަށްވުރެ މިފަދަ ކަންކަން އިތުރު ކުދިންގެ ގޮތުގަ ފާހަގަ ކުރެވުމުން. ADHD ހުންނަ ކުދިންގެ ފަރާތުން ހަނދާންނެތުން، ވިސްނުމުގަ ބައެއްފަހަރު ލަސްތަކެއް ކުރިމަތިވުން، ސަމާލުކަން ދޭލެއް ކުޑަވުން، ނުވަތަ މާބޮޑަށް އެއްކަމަކަށް ސަމާލުކަން ދިނުންވެސް ފާހަގަ ކުރެވޭނެ. މީގެ އިތުރުން ކަންތައްތައް ކުރުމުގަ ތަރުތީބު ގެއްލުމާ، އަޑުގަދަކުރުން، އަދި މާހައުލާ ނުގުޅޭ ބައެއް ކަންތައްތައް ފެނިދާނެ. މިއީ އެންމެންގެ ފަރާތުން މިކުދިންނަށް އެހީތެރިކަން ބޭނުންވާ ދާއިރާތައް. ADHDއަކީ ސީދާ މިކަން ދިމާވުމަށް މެދުވެރިވާ ސަބަބު ސާފުވެފަ އޮތް ކަމެއް ނޫން. ބައެއް ހާލަތްތަކުގަ ޖެނެޓިކްސްގެ ދައުރެއް ADHDގަ އޮތަސް، ސީދާ މިއީ ޖެނެޓިކްސްއަށް އެކަނި ދޫކޮށްލެވޭ ކަމެއްވެސް ނޫން. އެއީ ކުޑައިރު ޓްރޯމާއެއް ނުވަތަ އެކުއްޖަކަށް ތަހައްމަލް ކުރަން ނުޖެހޭ ކަމެއް ދިމާވުން، އުފަންވާއިރު ސިކުނޑިއަށް އަނިޔާވުން، ވިހަ މާއްދާތަކަށް ހުށައެޅުން، އަދި މާބަނޑު ދުވަސްވަރު ކުއްޖާގެ މަންމަ ލެޑް ކަހަލަ ނުރައްކާތެރި މާއްދާތަކަށް ހުށައެޅުމުގެ ސަބަބުންވެސް މެދުވެރިވެދާނެ ކަމެއް. ބަލިވެ އިންނައިރު މައިމީހާޔާ ދިމާވާ ހާސްވުންވެސް މީގެ ތެރޭގަ ހިމެނޭ. މީ މައިންބަފައިންގެ އަމަލުތަކުގެ ސަބަބުން ދިމާވާ ކަމެއް ނޫން. ގިނަ ފަހަރަށް މިފަދަ ކުއްޖެއް ލިބުމުން ބެލެނިވެރިން އަމިއްލަ ނަފްސު ކުށްވެރިކޮށް މާޔޫސްވާތަން އާދޭ. އެހެން ނަމަވެސް ދަރިފުޅަށް ބޭނުންވާ އެހީ ލިބިއްޖެނަމަ، މިކުދިންނަކީ މުޖްތަމަޢުގެ ތެރޭގަ އެހެން ކުދިންނެކޭ އެއްފަދައިން އުޅުމުގެ ޤާބިލްކަން ލިބިފަވާ ކުދިން. އެކުދިންނަށް ބޭނުންވަނީ ތެރަޕީއާ އެހީތެރިކަން. ދަރިފުޅަކީ އޭޑީއެޗްޑީ ކުއްޖެއްކަމަށް ޝައްކު އުފެދިއްޖެނަމަ، ނަފްސާނީ ސިއްހަތުގެ މާހިރަކަށް ނުވަތަ ސައިކޮލޮޖިސްޓަކަށް ދައްކާ އެހީތެރިކަން ހޯދޭނެ. ގިނަ ފަހަރަށް ތުއްތުއިރު މިކަން ދެނެ ނުގަނެވުމުގެ ސަބަބުން އެހެން ކުދިންނާ އެއް ހަމައެއްގަ މަސައްކަތްކޮށް ޢިލްމު އުނގެނި، މުޖްތަމަޢުގަ އުޅުމުގެ ޤާބިލްކަން އެހެން ކުދިންނަށްވުރެ ލަސްވެދާނެ. ނަމަވެސް މިކުދިންގެ އުޅުން ހުންނަ ގޮތް ކުށްވެރި ނުކޮށް، ސީދާ ޑައިގްނޯސިސްއަކަށް ސިއްހީ މާހިރެއްގެ ލަފާ ހޯދަން ޖެހޭ. އޭޑީއެޗްޑީ ހުންނަ ކުދިންނަށް ބަސްނާހާ ކުދިންގެ ގޮތުގަ ލޭބަލްކޮށް ބުލީކުރުން އަދި އެއްޗެހި ބުނުމަކީ އެކުދިންގެ ނަފްސަށް ބޮޑު ގެއްލުމެއް ދިނުމާ އެއްފަދަ ކަމެއް. މިހާރު ގްރޭޑް 6ގަ ކިޔަވަމުން އަންނަ 12 އަހަރުގެ އަޙްމަދު އަބާންއަކީ އޭޑީއެޗްޑީއަށް ޑައިގްނޯސްކޮށްފަވާ ކުއްޖެއް. އަބާންގެ މަންމަ އާމިނަތު ސޮފްރާ ބުނާ ގޮތުން އެންމެ ފުރަތަމަ އަބާންގެ އޭޑީއެޗްޑީ ހުންނަކަން ޝައްކުކުރެވުނީ އުމުރުން 3 މަހުގަ އެއްތަނަކަށް މާ ގިނައިން ބަލާ، އެއްކަމަކަށް މާ ބޮޑަށް ސަމާލްކަން ހުއްޓައިގެން އޮންނަކަން ފާހަގަކުރެވުމުން. އަބާންގެ މަންމަ ސޮފްރާއަކީ ތައުލީމީ ދާއިރާގަ މަސައްކަތްކުރާ ފަރާތެއްކަމުން، ޓީޗިންގ ދަސްކޮށްފަހުރި ކުދިންގެ މިޒާޖާ ޚާއްޞަ އެހީތެރިކަމަށް ބޭނުންވާ ކުދިންގެ ކަންކަން އެނގިފަ ހުރުމުން ވަރަށް ތުއްތުއިރު އަބާން ޑޮކްޓަރަށް ދެއްކި. ޗައިލްޑް ސައިކޮލޮޖިސްޓަކަށް އަޅުގަނޑުމެން އަބާން ދެއްކުމުން ސައިކޮލޮޖިސްޓް ވިދާޅުވީ، އަދި އޭރުގައި އަބާންގެ އުމުރުން ގާތްގަނޑަކަށް މި އަހަރު ވީ ތަނާހެން ދެން އަޅުގަނޑަށް އަނެއްހެން ޕްރޮފެޝަނަލް މީހަކަށް ދެއްކޭ ގޮތްވި، ޑޮކްޓަރ އާފިޔާ. އެބޭފުޅާ ދެންނެވީ އަދި ވަރަށް ތުއްތު އުމުރެކޭ، މީ ވަކި ކަމަކަށް ޑައިގްނޯސް ކޮށްފަ ކުއްޖާ އެއަށް ތެރަޕީއެއް ކަހަލަ އެއްޗެއް ފަށަން. އެއީ ގާތްގަނޑަކަށް އުމުރުން މި އަހަރެއް ވެފަ، މި ދުވަސްކޮޅެއް ވެފަ އިނީމަޔާ އެކީގަ. އެކަމަކު ބެލެނިވެރިޔާ ފާހަގަ ކުރެވުނު ބައެއް ކަންތައްތަކަކީ އޯޓިޒަމްގެ މި ކަޓް އޮފް ލައިނުން ކުއްޖެއްގެ ކިބައިން ފެނިދާނެ ކަހަލަ ކަންތައްތަކެކޭ. ދެން އޭރުގަ އެއްވެސް ވަރަކަށް އޭޑީއެޗްޑީގެ ވާހަކައެއް މިކަހަލަ އެއްވެސް ވާހަކައެއް މެންޝަނެއް ނުކުރޭ. ހަމައެކަނި މި ދެންނެވީ މައިލްޑް އޯޓިސްޓިކް ސިންޑްރޯމްގެ ސިފަތަކެކޭ އަސްލު އެ ފެންނަނީ. އެކަމަކު އެކަން ހަމަ މި ބޮޑުވާ ވަރަކަށް ނުފެނިވެސް ދާނެ. އެކަމަކު އަޅުގަނޑަށް އިރުޝާދު ދެއްވީ ވަރަށް ގާތުން ކުއްޖާގެ ކަންކަން މި ބެލެހެއްޓުމަށް، އޮބްޒަރވް ކުރުމަށް. އެހެން ކުދިންނާ ތަފާތު ކަންތައްތަކެއް މިޒާޖުގަ ހުރި ނަމަވެސް، އަބާން ޝައުގުވެރިކަން ބަހައްޓާ ކޮންމެ ކަމަކީ ވަރަށް ބޮޑަށް އެކަމަކަށް ސަމާލްކަން ދީގެން އިނދެ ކުރާ ކަމެއް. ތައުލީމީ ދާއިރާގަ މަސައްކަތްކުރުމުގެ ތެރޭގަ ލިބިފަހުރި ތަޖްރިބާގެ އަލީގަ އަބާންގެ މަންމަ ސޮފްރާ މަސައްކަތްކުރީ، އެހެން ކުދިންނާ އެއް ފުރުސަތުތަކެއް އަބާންއަށް ހޯދައިދީ، އަބާންގެ ހުރި ހުނަރުތައް ތަރައްގީކުރުމަށް. ބެލެނިވެރިން އެންމެ ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ އެއް ކަމަކީ، އޯޓިޒަމް ނުވަތަ އޭޑީއެޗްޑީ ހުންނަ ކޮންމެ ކުއްޖަކީ އެހެން ހުރިހާ ކުދިންނާ އެއްގޮތަކަށް އުޅޭނެ ކުދިންނެއް ނޫންކަން. އެކުދިން ސްކޫލް މާހައުލުގަވެސް އެހެން ކުދިންނާ އެއް ކަރިކިއުލަމްއެއްގަ ނޫނިއްޔާމު އެއް އޮނިގަނޑެއްގެ ތެރެއިން ކިޔެވިޔަސްވެސް، އެހެން ކުދިންނާ ވަރަށް ތަފާތު ކުދިންނެއްކަން. އެހެން އެކުދިންނަށް ހަމަ އެހެން ކުދިންނާ އެއް ލެވެލްއަށް ޕަރފޯމް ވެސް ނުކުރެވިދާނެކަން. އެކަމަކު މީގެ މުހިއްމު ކަމަކީ ބެލެނިވެރިޔާ ދެނެގަތުން އަސްލު އެ ކުއްޖެއްގެ ހުނަރު، އެ ކުއްޖަކު ގާބިލްކަން، އެ ކުއްޖެއްގެ ޤާބިލްކަން ހުރީ ކޮންކަހަލަ ކަންތައްތަކެއްކަން. އެހެން އެގޮތަށް އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވުނު އަބާންގެ މި އެސެސްމަންޓް ރިޕޯޓްތަކުންނާ މި ހުރިހާ ކަމަކުން އަބާންއަކީ ވަރަށް ގްރެފިކް މައިންޑެއް ހުންނަ ކުއްޖެއްކަން. އެ ގްރެފިކް މައިންޑެއް މިސާލަކަށް ފެންނަ ކޮންމެ އެއްޗެއް ވެސް ވަރަށް ފަސޭހައިން، އެއީ ވަރަށް މަދު މީހަކަށް ނޫނިޔާ ލިބިގެން ވާ ހުނަރެއް ނޫންކަމަށް އަޅުގަނޑަށް އެނގިފަ އޮތީ. ދެން ވަރަށް އައިކިއު ހައި. އައިކިއު ހައިވީމަ ވާގޮތަކީ މި އަބާންގެ ކޮގްނިޓިވްލީ އަބާންގެ އުމުރަށް އަބާންގެ ވިސްނުން ތޫނު. މިހާރު މިސާލަކަށް މިހާރު 12 އަހަރުގެ ކުއްޖެއް ވިޔަސް އަބާންގެ ވިސްނުން މި ހުންނަނީ، ކޮގްނިޓިވް މައިންޑް މި ހުންނަނީ ގާތްގަނޑަކަށް 15 16 އަހަރު ކުއްޖެއް. ދެން އަޅުގަނޑަށް ދިމާވާ އެންމެ ބޮޑު ޗެލެންޖަކީ ސޯޝިއަލީ އަބާންގެ ނޫނީ އިމޯޝަނަލް ޑިވެލޮޕްމަންޓް އެހެން ކުދިންނަށްވުރެ އުމުރަށްވުރެ ހަގުކޮށް މިއުޅެނީ. ސޮފްރާގެ ދެ ކުދިން ތިބޭއިރު އެ ދެ ކުދިންގެ ތެރެއިން އަބާންއަށް ޚާއްޞަ ސަމާލުކަމެއް އަބަދުވެސް ބަހައްޓަން ޖެހޭ. ބައެއް ކަންކަން އޮޅުންފިލުވައިދިނުމުގަ ގިނަ ވަގުތުތަކެއް ހޭދަކުރަން ޖެހޭއިރު، ކަންކަން ވިސްނައިދިނުމަށް ވާހަކަ ދައްކަން ޖެހޭ ގޮތްވެސް ތަފާތު. އެގޮތުން އެންމެ ތަފާތު ކަމަކަށް ސޮފްރާ ފާހަގަކުރީ، އަބާންއަކީ މި އޭޑީއެޗްޑީ ހުންނަ ކުއްޖަކަށް ވެފަ، އަބާންގެ ބްލެސިންއެއް ގޮތަށް ގަބޫލުކުރާ އެއްކަމެއް އެއީ، އަބާންގެ އެ އުމުރުގެ އެހެން ކުދިންނާ އަޅާ ބަލާއިރުގަ ވަރަށް ހައި އިންޓެލިޖެންސް ނޫނީ ސުޕީރިއާ މައިންޑެއް އަބާންގެ މި ހުންނަނީ. ދެން އެކަން އެބަހުރި އެސެސްމަންޓް ރިޕޯޓްތަކުންނާ އެއްޗެހިން ވަރަށް ދައްކާފަ. ދެން އެގޮތަށް އަޅުގަނޑަށް ހަމަ ވަރަށް ގިނަ ކަންތައްތަކާ އެބަހުރި މިހެން ޑެއިލީކޮށް އުޅޭއިރުގަ ދިމާވެފަ. ދެން އެގޮތުން ދިމާވި އެއް އިންސިޑެންޓެއް އަޅުގަނޑު ޝެއާ ކޮށްލާނަން. މި އެއްދުވަހަކު ފިހާރައަކަށް ގޮއްސަ ދެން އަބާން ވަރަށް ޗޮކްލެޓް ކަހަލަ އެއްޗެހި ވެސް މިހެން ގަންނަ ހިތްވާނެ. އެކަމަކު ދެން މި ފޮނި އެއްޗިއްސަކީ ވެސް ހައިޕަރވާ އެއްޗެހި ވީމަ ވަރަށް ލިމިޓްކޮށްގެން އުޅެނީ. ދެން ޗޮކްލެޓެއް ގަންނަން ބޭނުންވެގެން ކުރީ ދުވަހު ކޭ ޗޮކްލެޓް މި ގަންނަން ބޭނުންވަނީ. އެކަމް ހަނދާނެއް ނެތް ކޮން ކަހަލަ ފްލޭވަރއެއްގެ ޗޮކްލެޓެއް ކަމެއް ކެވުނީކީއެއް. ދެން ފިހާރައިން އެ ގަންނަންވީ އެއްޗެއް ގަނެ ނިމުނިރުސް ހަނދާނެއް ނުވި ކޮން ޗޮކްލެޓެއް. ދެން ކައުންޓާޔާ ހަމަޔަށް ދިޔަ ހިސާބުން ކައުންޓާގަ އިން ކުއްޖާ ކައިރީގަ އަހާލާފި، ޗޮކްލެޓް ނުގެނެސް އެހެން ގޮތެއް އޮންނާނެތޯ، އެއީ ކޮން އެއްޗެއްކަން އޮޅުން ފިލާނެ. ދެން އެކުއްޖާ ކިޔާލަދީފި ވަރަށް ރަނގަޅަށް އެކަލަ ފިހާރައިގަ މިހާރު އަނެއް ކިހިނެއްކަން މުދާ އެމީހުން ސިސްޓަމަށް އަޅާ ގޮތް ކިޔާލަދިނީމަ މި އަބާން މި އަހަނީ އެކުއްޖާ ކައިރީގަ ކިޔާލަދެން ހެއްޔޭ ބާކޯޑް ނަންބަރު. ދެން އަޅުގަނޑުވެސް ކުޑަކޮށް ސަޕްރައިޒް ވި، އެކުއްޖާވެސް ހަމަ ސަޕްރައިޒް ވެފަ އިނދެފަ އަބާން ބާކޯޑް ނަންބަރު ކިޔާލީމަ މި އެކުއްޖާ ބުނެދީފި ކޮން ޗޮކްލެޓެއްގެ ފްލޭވަރއެއްކަން އެއީ. އެހިސާބުން އަބާން ހަނދާން ވެއްޖެ އަބާންއަށް އެދުވަހު ކެވުނު ޗޮކްލެޓް. ޕޮއިންޓަކީ އަސްލު އަބާން ހަނދާނެއް ނެތޭ މީ އަބާން އެދުވަހު ކޭ ޗޮކްލެޓް ފްލޭވަރއެއް، ބަޓް އަބާން ހަނދާން އެބަހުއްޓޭ ޗޮކްލެޓްގެ ބާކޯޑް. އެއީ ދެން ހަމަ ވަރަށް މިބުނީ ހަނދާނުން ފޮހެލަން ދަތި ދުވަހެއް. ދެން އަޅުގަނޑު ހިތަށް އެރި އަސްލު އާންމުކޮށް މިއުޅޭ އެއްވެސް މީހަކު އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ޗޮކްލެޓެއް ކާފައި އެ އެއްޗެއްގެ ބާކޯޑް ބަލައިގެން އެ ހަނދާން ކޮށްގެން. އާންމުކޮށް އަޅުމެން ބަލާލާނެސް އެކްސްޕަޔަރީ ޑޭޓް ދޯ. އެކަމް އެއީ އަސްލު މި ކުދިންގެ މި ހުންނަ ތަފާތު ކަންކަމަކީ. ދެން މި ތަފާތު ކަންކަމާ އެކީގަ އަޅުގަނޑުމެން މި ޖެހެނީ މި ކުދިންނާ އެކީގަ މި ކުދިން މުޖްތަމަޢުން ބާކީ ނުކޮށް، މި ކުދިންގެ އަސްލު މި ހުންނަ އަނެއް ތަފާތު ކަންކަން ބަލައިގަނެގެން މި ކުދިންނާ އެކީގަ ދިރިއުޅެން ދޯ. ތައުލީމީ ނިޒާމްގަ އޭޑީއެޗްޑީ ކުދިންނަކީ މިފަދަ އެހެން ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ދިމާވާ ފަދަ މައްސަލަތަކެއް ކުރިމަތިވާ ކުދިން. އަބާންގެ ސްކޫލް ދައުރުގަވެސް މިފަދަ ދަތިތަކަކާ އެންމެ ފުރަތަމަ ކުރިމަތިލާން ޖެހުނު. އެގޮތުން އަބާންއަކީ ފޮތްކިޔާ ކުއްޖެއްކަމުން އެހެން ކުދިންނަށްވުރެ އަވަހަށް ފޮތް ދަސްކުރުން އަދި ފިލާވަޅުތައް ނިމުމަށް މަދު ވަގުތުކޮޅެއް ހޭދަކުރުމުގެ ސަބަބުން ޓީޗަރުންނަށްވެސް އެހެން ކުދިންނާއެކު އަބާންއަށް ވަކިން ސަމާލުކަން ދިނުން ބައެއް ފަހަރު އުނދަގޫ ކަމަކަށްވި. ސޮފްރާ ފާހަގަކުރާ ގޮތުގަ މީ ޓީޗަރުން އެކުދިންނަށް ހާއްސަ ސަމާލުކަމެއް ދޭން ބޭނުން ވިޔަސް، ކޮންމެ ފަހަރަކު ކޭޓަ ކޮށްދެވޭނެ ހާލަތެއްވެސް ނޫން. ކިޔަވައިދޭއިރު މިއީ ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ ކުދިން. މި މެންޓަލް މެތްސް އެއްޗިއްސަށް އަބާން ވަރަށް ސްޓްރޯންގް ވާނެ. ދެން ކުޑައިރުންސުރެސް އެކަލަ މެންޓަލް މެތްސް ސްޓްރޯންގް އަޅުގަނޑަށް ފާހަގަ ކުރެވިފަ އޮތީމަޔާ އެކީގަ އަބާން ފެށުނީސުރެސް އަޅުގަނޑު ޔޫސީމާސްއަށް ފޮނުވަން. އެބަކަސް އިލްމު ނޫނިޔާ މި މަހުގެ އިން ހިތު ހިސާބަށް. އެހެންމަ މިހާރު އަބާން އަޅުގަނޑަށްވުރެއްވެސް އަބާން 4 ޑިޖިޓް، 5 ޑިޖިޓްގެ ނަމްބަރސް އެއްޗިހި، އެޑިޝަން، ސަބްޓްރެކްޝަން، މަލްޓިޕްލިކޭޝަން އެއްޗިހި ހަދާލަ ދޯ. އެހެންމަ އަބާންއަށް އިންނަނީ ގަބޫލު ކުރެވިފަ އެކަލަ އެ އާންސަރ އައި ގޮތް ކޮންމެހެން ދެއްކުން އެއީ މުހިއްމު ކަމެއް ނޫނޭ. އެކަމް ސްކޫލް ސިސްޓަމްގަ މި އިންނަ ގޮތަކީ ހިސާބު އެއްޗިހީގަ ކޮންމެ ސްޓެޕަކަށް އެބަ މާކްސް ދޭ. ދޭއިރުގަ ހަމައެކަނި އާންސަރ ރަނގަޅުވެއްޖިޔާ މި ލިބެނީ 1 މާކްސް. ސްޓެޕްތަކަށް ބާކީ ހުރި މާކްސް ހުންނައިރުގަ އަބާންގެ މީގަ އަންނަ އަބާންގެ ބޭނުންވާ ފެކްޗުއަލް ރީޒަނަކީ ކީއްކުރަން ހެއްޔޭ؟ އެ ހޯދި ގޮތެއް ލިޔަން ޖެހެނީ. އޭޑީއެޗްޑީ ކުއްޖެއްގެ ބޭނުންތައް ދެނެގަނެ، އެކުދިންގެ މިޒާޖާ ކުރާ ގިނަ ސުވާލުތަކަކަށް ޖަވާބުދޭން އަޅުގަނޑުމެންނަށްވެސް އުނދަގޫވެދާނެކަން މިހާރު އެހުންތެރިންނަށްވެސް ހާމަވެއްޖެ. މީގެ އިތުރުން މުޖްތަމަޢުގެ ތެރޭގަ މިފަދަ ކުދިންގެ ބެލެނިވެރިންނަށް ދިމާވާ ގޮންޖެހުންތަކަކީ ބޮޑެތި ގޮންޖެހުންތަކެއް. އެއީ ގިނަ ފަހަރު ކުއްޖާގެ އުޅުން ހުންނަ ގޮތުން ގިނަ ކަންތައްތަކެއް ކިޔައިދީ، އެހެން މީހުންނެކޭ އެއްގޮތަށް ކަންކުރުމަށް އުނދަގޫވާތީ. ސޮފްރާގެ އުއްމީދަކަށްވީ، އަބާންގެ ހުރި ނުކުޅެދުންތެރިކަމުގެ ވާހަކަ އަބާންއަށް ކިޔައިދިނުމަށްވުރެ، އަބާންގެ ހުރި ހުނަރުތަކަށް ހިތްވަރުދީ، ކުރިއެރުން ލިބޭނެ ގޮތަކަށް ދިރިއުޅުން ބައްޓަން ކުރުމަށް. އަބާންއަށް އަބަދުވެސް އަޅުގަނޑު ބުނެދެނީ އަބާންގެ ގައިގަ ހުރި ގާބިލުކަން. އަބާންއަށް އެނގޭނެ މިހާރުވެސް ވަރަށް ރަނގަޅަށް އަބާންއަކީ މި އެހެން ކުދިންނަށްވުރެން އައިކިއު ހައި ކުއްޖެއްކަން. އަބާންގެ ކޮއްކޮއަށްވެސް އެކަން ބުނެދީފަ އޮންނާނެ. އެ ތަފާތު ބުނެދީފަ އޮންނާނެ މިހެން ވީމައޭ އެ އުނދަގޫ ވަނީ މިކަންކަން ކުރަން. ދެން އަބާންއަށް އެނގޭނެ އަބާންއަށް އަބާންގެ ގްރެފިކް މައިންޑެއް ހުންނަކަން. އެހެންވެ، އަބާންގެ އަދި އޭޑީއެޗްޑީ ހުރިކަމަށް ވިޔަސް، މައިލްޑް އޯޓިޒަމް ހުރިކަމަށް ވިޔަސް ވެސް އަޅުގަނޑު އަބާންއަށް އަބަދުވެސް ދޭ މެސެޖަކީ، އަބާންގެ ގައިގަ އެބަހުއްޓޭ ވަރަށް ބައިވަރު އެހެން ކުދިންނާ ތަފާތު މި އެޑްވާންޓޭޖަސް ކަންތައްތަކެއް. އެހެންމަ އެކަންކަން އެބަ ޖެހޭ ވަރަށް ރަނގަޅަށް ކުރަން. މިހާރު ޗެސްއަކީ އަބާންއަކީ ގައުމީ ޓީމްގަ، ނެޝަނަލް ޓީމްގަ އުޅޭ ކުއްޖެއް 8 އަހަރުން ފެށިގެން. އެއީ އަބާންގެ ގްރެފިކް މައިންޑެއް ހުންނާތީވެ އަބާންއަށް ޗެސް އެހާ މޮޅަށް ކުޅެވެނީ. އަޅުގަނޑަކީ އެއްވެސް ވަރަކަށް ޗެސް ކުޅެން އެނގޭ ޕޭރެންޓެއް ނޫން. އެކަމު އަބާންގެ އެ އެބިލިޓީގަ އަބާން ކޮއްކޮ ވެސް އިރާދަކުރެއްވީތީ މިދިޔަ އަހަރު ހަމަ ގައުމީ ޓީމަށް ހޮވިގެން ދެ ކުދިން ވެސް މިހާރު ހަމަ ޗެސް ކުޅޭ ހަމަ ވަރަށް ސްޓްރޯންގްކޮށް. އަބާންއަށް މިހާރު ވެސް ބުނެދެން އަނެއް ކޮއްކޮއަށް ޗެސް ކުޅެން ދަސްކޮށްދޭން ހިނގާށޭ. އަބާން ގޮތަށް މޮޅުވާން. މިހާރު އެކަމު ދެން އިންނަ ތަންކޮޅެއް އަބަދުވެސް ބޭނުންވާނީ އެކަލަ އެ ކުރާ ކަމެއްގެ އެންމެ ޓޮޕްގަ. ވަރަށް އުނދަގޫވާނެ ފެއިލިއަ ގަބޫލު ކުރަން. އަބަދުވެސް ވަރަށް ޗެލެންޖިން ކަންކަން ކުރަން ބޭނުންވާނީ. މާކްސް އެއްޗިއްސަކީ އަބާންއަކަށް އެހާ މުހިއްމު އެއްޗިއްސެއް ނޫން. މިސާލަކަށް އެއް ޓެސްޓަކުން މި 20އަކުން 18، 20އަކުން 15 ލިބުނަސް ވެސް އޭނައަކަށް އެހާ ބޮޑު އެއްޗަކަށް ނުވާނެ. މާކްސް، ސްކޫލުން ދޭ ރިވާޑްސް، ބެޖް، މިއެއްޗިސް އެހާ ވަރކެއް ނުކުރޭ. މިފަދަ ކުރިއެރުންތަކެއް އަބާން ހޯދަމުން ދިޔުމުގެ އަސްލަކީ، އެންމެ ތުއްތުއިރުން ފެށިގެން ލިބުނު ތެރަޕީއާ ގޭތެރެއިން ދެވުނު އެހީތެރިކަން. އެހެން ނަމަވެސް، މިއީ ބެލެނިވެރިޔަކަށް ވެސް ފުން ހިތާމަ ގެނުވާ އެތައް ވަގުތަކާ ކުރިމަތިލާންޖެހޭ ކަމެއްކަން ސޮފްރާގެ ވާހަކައިން ދޭހަވި. އަޅުގަނޑަށް މިކަން ފާހަގަ ކުރެވިގެން އެންމެ ފުރަތަމަ އަޅުގަނޑު ފެށީ ސްޕީޗް ތެރަޕީ ގެންދަން، އޮކިއުޕޭޝަނަލް ތެރަޕީއާ ސްޕީޗް ތެރަޕީއާ. އޭރުގަ ދެން އަޅުގަނޑު މި ޑޮކްޓަރ ފަރްޒާނާއަށް ދައްކައިގެން ހަމަ ސްޕީޗް ތެރަޕީއެއް ދެ ދުވަހު ދީފަ ދެން ވަރަށް ގިނަ ހޯމްވޯކްސް ދޭ ބެލެނިވެރިޔާ ކުރަން. ހަގީގަތަކީ ކިތަންމެ ގިނަ ތެރަޕީ ކްލާސްތަކަށް ގެންދިޔަސް ގޭތެރޭގެ މާހައުލުން ކުއްޖާއަށް އެ އެހީތެރިކަން ނުލިބޭ ކަމަށް ވަންޏާމު ކުއްޖާއަކަށް ނާންނާނެ ހެޔޮ ބަދަލެއް. މިސާލަކަށް ބެލެނިވެރިޔަކަށް ގެންދެވިދާނެ ތިން ކްލާހަށް ހަތަރު ކްލާހަށް ވެސް ދުވާލެއްގެ މައްޗަށް. އެކަމް ކުއްޖާގެ ގޭތެރޭގަ މާހައުލުން އެކަންކަން އެ ކުއްޖާއަށް އެހީތެރިކަން ފޯރު ނުކޮށްދެވޭ ކަމަށް ވަންޏާމު އެ ކުއްޖާއަކަށް ނާންނާނެ ހެޔޮ ބަދަލެއް. މީ ހަމަ އަޅުގަނޑުގެ ތަޖްރިބާއަށް ބޭސްކޮށްފަ އަޅުގަނޑު ބުނާ އެއްޗެއް. ދެން މިކަމުގަ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން ވަރަށް ގިނަ ގޮންޖެހުންތަކާ އަޅުގަނޑާ ކުރިމަތިލި. އޭގެ ތެރޭގަ އާއިލާ މީހުންގެ އެއްކަލަ އެ ބުނެލާ، ބައެއްފަހަރު އެ ބުނެލާ ބަސްތައް ހަމަ ބައެއް ރޭރޭ މިހެން ހަމަ މި ނުނިދި ވެސް ދޭ ދޯ. އެހެން ބުނެލާފަ ހުރި އެއްޗިހި މިހެން ހިތަށް އެރީމަ. މި އެއީ ގާތްގަނޑަކަށް އަނެއް 4 އަހަރު ވީއިރު ވެސް އަބާން ވާހަކައެއް ނުދައްކާ. ބެލެނިވެރިއެއްގެ ހިތުގަ މިފަދަ ކުއްޖެއް ބޮޑުކުރާއިރު މިފަދަ އެތައް ކަމެއް ދިމާވާނެކަން ޔަގީން. މިފަދަ ބެލެނިވެރިންނަށް އަދި އާއިލާގެ މީހުންނަށާ އޭޑީއެޗްޑީ ކުދިންނާ މުޚާޠަބްކޮށް ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހެނީ މި ސަބަބުތަކާ ހުރެ. ގާތްގަނޑަކަށް އުމުރުން 2 އަހަރު ވީ ތަނާހެން އޮކިއުޕޭޝަނަލް ތެރަޕީ ފެށުނު. އެއީ ވަރަށް އަބާންގެ އައި ކޮންޓެކްޓް ވެސް އެއްވެސް ވަރަކަށް ނުހަދާނެ. ދެން ވަރަށް މި ބެލެނިވެރީގެ ހައިސިއްޔަތުން ވަރަށް ގިނަ ގޮންޖެހުންތަކާ ކުރިމަތިލާ. މިސާލަކަށް އާއިލާ މީހުންގެ ތެރެއަށް ޕާޓީތަކަށް ދިޔަ މީހުން ބުނާނެ ވާހަކައެއް ނުދައްކާހޭ އަދިވެސް. ހަގީގަތުގަ އެކަހަލަ ކޮމެންޓް ކުރާއިރުގަ މީހުންނަކަށް ނޭނގޭ މިސާލަކަށް މަންމަ ކިހާ މަސައްކަތެއް އެބަ ކުރާކަން މި ކުއްޖާޔަށް މި ބުނީ ދުވާލު ދާ ހަތަރު ދަމު މިކަންކަމުގަކަން މަންމަ މި އުޅެފަ މި އަންނަނީ. ހަމަގައިމުވެސް އަޅުގަނޑަށް ވެގެން ވަންޏާ ވާހަކަ ދައްކުވާފަ ދޯ ހުންނާނީ. އެކަމު ވަރަށް ހަގީގަތުގަ މުޖްތަމަޢުގަ ވަރަށް ގިނަ މީހުން އަނެއް މީހާ އެ އަރައިގެން ހުންނަނީ ކޮން ފައިވާން ކިބައެއްކަމެއް، ކޮން ބޫޓް ކިބައެއްކަމެއް ބަލާނުލާ އެއްކަލަ ކަންތައްތަކަށް ކޮމެންޓް ކުރީމަ، ހަމަ ވަރަށް ގިނަ ދުވަސް ދޭ ހަމަ އެއްޗިހި ހަމަ އަނެއްހެން ބުނެދާނެ ހަމަ ޓްރޯމާސް އޭ ދޯ. މިހާރުވެސް ހަމަ އެ އެއްޗިހި ހަމަ މީސްމީހުން ފެނުނީމަ ރިކޯލް ވޭ އެހެން ބުނެފަ ހުންނަ އެއްޗެހި. އަދިވެސް ވާހަކަ ނުދެއްކޭ ދޯ، އެ ބަލި ކުއްޖެއް ހެއްޔޭ، އޯޓިޒަމް ހެއްޔޭ، އެއީ އަބާންނަށް މި އަހަރު 2 އަހަރު ވީއިރުވެސް އަބާންނަށް އަމިއްލަ ނަމުން އަބާންނޭ ގޮވީމަވެސް އަބާންނަކަށް ނޭނގޭ އެ ގޮވަނީ އަބާންނަށް ކަމެއް. ދެން އެއްވެސް ވަރަކަށް މިހެން މީހުން ވާހަކަ ދެއްކީމަ ހީލުމާ މިކަހަލަ ކަންކަމެއް ނުހުރޭ ހަގީގަތުގަ. ދެން އެހެން ގިނަ މީހުން ބުނަނީ މިހާރު ޑޮކްޓަރަށް ދައްކައިފި ހެއްޔޭ. އެކަމަކު ހަގީގަތަކީ ފެންނަ ކޮންމެ ފަހަރަކު ހެޔޮބަހެއް ނުބުނެވޭ ތަނުގަ އަޅުގަނޑަށް ހަމަ ވަރަށް ގިނަ މީހުންނަށް ދޭ މެސެޖެއް މީ ހަމަ އެއްޗެކޭ ނުބުނެ ހުރުން މާ ރަނގަޅުވާނޭ. މުޖްތަމަޢުގެ ތެރޭގަ އޭޑީއެޗްޑީއާއެކު ގިނަ ކުދިންތަކެއް ދިރިއުޅޭއިރު، އަޅުގަނޑުމެން މިފަދަ ކަންކަމަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭންޖެހޭ. އެއީ އެކުދިންގެ ތަކްލީފްތައް އުފުލާ ބަޔަކީ ގިނަ ފަހަރު ބެލެނިވެރިން އަދި އެކުދިންގެ އެންމެ ގާތުގަ އުޅޭ މީހުން. މި ކުދިންގެ ޓީޗަރުންނާ ތެރަޕިސްޓުންގެ އެހީތެރިކަމާއެކު ދަސްކުރާ ހުނަރުތައް އިތުރަށް ތަރައްގީކުރުމަށް އަޅުގަނޑުމެން އެންމެންގެ އެހީތެރިކަން ބޭނުންވޭ. މި ކުދިންގެ ދިރިއުޅުން އަޅުގަނޑުމެންނާއެކު ބައްޓަންކުރުމަށް ޅައުމުރުގަ ބޮޑު އެހީތެރިކަމެއް ދޭން ޖެހޭއިރު، މީގެ ތެރޭގަ ހިމެނޭ ބޮޑު ބަޔަކީ ފަރުވާ. އެއީ އެކުދިންގެ ތުއްތު އުމުރުގަ ދެވޭ ތެރަޕީއާ ހުނަރު ތަރައްގީކުރުމަށް ކުރެވޭ މަސައްކަތްތައް. އެހެން ނަމަވެސް، މި ފަރުވާއަކީ މިހާރު ރާއްޖޭން ލިބެން ހުރި ޚިދްމަތަކަށް ވިޔަސް، މިއީ ބެލެނިވެރިންނަށް ބޮޑު ޚަރަދެއް. އޭޑީއެޗްޑީ ހުންނަ ކުއްޖެއްގެ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އެންމެ ބޮޑަށް މި މުޖްތަމަޢުގަ ބަދަލުވާން ބޭނުންވާ އެއް ކަމަކީ، މި ކުދިންނަށް މި ދެވޭ ތެރަޕީތަކަކީ، މި ކުދިންނަށް ހަމަ ހިލޭ ސަރުކާރުގެ ފަރާތުން ދެވޭ ތެރަޕީތަކަކަށް ވުން. އެއީ އަޅުގަނޑު ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑުގެ އަތުން މިކަމަށްޓަކާ ކުރަން ޖެހޭ ހޭދަ. މި އަޑުއަހަން ތިބޭ ބޭފުޅުންނަށް އަންދާޒާވެސް ކޮށް ނުލެވިދާނެ. މިސާލަކަށް ހަފްތާއެއްގެ މައްޗަށް ތެރަޕީ ނަގާ ކުއްޖެއްގެ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އެބަ ހަރަދު ކުރަން 3000 ނޫނީ 4000 ރުފިޔާ އެކި ތެރަޕީތަކަށް. އެއީ މަހެއްގެ މައްޗަށް ބަލާ ކަމަށް ވަންޏާމު، ގާތްގަނޑަކަށް 15,000ށްވުރެ ގިނަ ރުފިޔާއެއް. މިއީވެސް ކޮންމެ މުޖްތަމަޢުގެ ކޮންމެ ޕޭރެންޓަކަށް މިކަން ނުކުރެވޭނެ ކަމާ، މިއީ އަސްލު މި ކުދިންނަށް އެބަ މި އެހީތެރިކަން ބޭނުންވާ ކަމާ، މި ކުދިންނަކީ ވެސް މުޖްތަމަޢުން ބާކީކޮށް ނުލެވޭނެ ކުދިންތަކެއްކަން އަޅުގަނޑު ބޭނުންވަނީ އަސްލު. މިސާލަކަށް އެކުދިން އެހެން ކުދިންނާ މި ތަފާތު ވުމަކީ އެއީ އެކުދިންގެ މައްސަލައެއް ނޫން. އެއީ ކޮންމެ މީހަކުވެސް ދުނިޔެއަށް އުފަން ވެދާނެ ގޮތަށް. އެހެން ވެއްޖެކަމަށް ވަންޏާ އަހަރުމެން އެބަ ޖެހޭ އެކުދިން ބަލައިގަންނަން. އެހެންމަ މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ މި އަޅުގަނޑަށް ބުނެވޭނީ އަޅުގަނޑުމެން މުޖްތަމަޢުގަ އެބަ ޖެހޭ އެކުދިން ވަރަށް ލޯބިން ބަލައިގަންނަން. މިފަދަ ބޮޑެތި ގޮންޖެހުންތަކަކާއެކު އޭޑީއެޗްޑީ ކުދިންގެ ދިރިއުޅުން ބައްޓަންކުރަން ޖެހޭއިރު، މިއީ ބެލެނިވެރިންނަށް ވެސް އޭގެ އަސަރު ކުރުވާ ކަމެއް. މީގެ އިތުރުން އެކުދިން ބަލަހައްޓާ މީހުންނަށް ވެސް ޚާއްޞަ ތަމްރީނާ މިކަމުގެ މަޢުލޫމާތު އެނގެން ޖެހޭ ސަބަބު ވެސްމެ. ބެލެނިވެރިން އުފުލާ ނަފްސާނީ ބުރަކަން އަޅުގަނޑުމެންގެ ހަނދާނުގަ ބަހައްޓަން ޖެހޭ. ހަމަ އެހެންމެ އެ ބެލެނިވެރިންނަށް ބޭނުންވާ ކަންކަން ދެނެގަނެ، އެމީހުންނަށް ވެސް ލޯތްބާ އެހީތެރިކަން ފޯރުކޮށްދޭން ޖެހޭ. އޭޑީއެޗްޑީއަކީ ކޮބާކަން އޮޅުންފިލުވާދިނުމަށް މި ޕްރޮގްރާމްގަ ތިޔަބޭފުޅުންނަށް މަޢުލޫމާތު ހިއްސާކުރައްވަނީ، 2001 ވަނަ އަހަރުން ފެށިގެން ސްޕެޝަލް އެޑިއުކޭޓަރެއްގެ ގޮތުގަ މަސައްކަތްކުރައްވަމުން އަންނަ އާއިޝަތު ލޫބާ. ލޫބާ ވަނީ ޔުނިވަރސިޓީ އޮފް ސައުތް އޮސްޓްރޭލިއާއިން ސައިކޮލޮޖީ ޑިގްރީ ހާސިލްކުރައްވާ، ފްލިންޑަރސް ޔުނިވަރސިޓީއިން ސްޕެޝަލް އެޑިއުކޭޝަންއިން 2012 ވަނަ އަހަރު މާސްޓަރސް ޑިގްރީ ހާސިލްކުރައްވާފަ. ލޫބާ މިވަގުތު މަސައްކަތްކުރައްވަނީ އައިލެންޑަރސް އެޑިއުކޭޝަނުން ރާއްޖޭގަ ހިންގާ ސްކޫލްތަކުގަ ޝާމިލްކުރަނިވި ތައުލީމް ފޯރުކޮށްދިނުން ކަށަވަރުކުރުމަށް. މީގެ އިތުރުން ސްޕެޝަލް އެޑިއުކޭޓަރސް ތަމްރީން ކުރެއްވުމަށް ގިނަ ކޮލެޖްތަކެއްގަ ލެކްޗަރާއެއްގެ ގޮތުގަ މަސައްކަތްކުރައްވާފަވޭ. ކެއާ ސޮސައިޓީގަވެސް ބެލެނިވެރިންނާ ނުކުޅެދުންތެރިކަން ހުންނަ ގިނަ ކުދިންތަކަކަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވާފަވޭ. އޭޑީއެޗްޑީއަކީ ދިގުކޮށް ބުނާ ކަމަށް ވަންޏާ އެޓެންޝަން ޑެފިސިޓް ހައިޕަ އެކްޓިވް ޑިސޯޑަރ. ދެން މައިގަނޑު ގޮތެއްގަ އޭޑީއެޗްޑީގެ އެބަހުރޭ ވަރަށް ގިނަ ކަންތައްތަކެއް މި ހަމަ ނަމުން ވެސް ފާހަގަވާ ގޮތުން. މިސާލަކަށް ބުނާ ކަމަށް ވަންޏާ އެޓެންޝަން ޑެފިސިޓް، އެއީ ސަމާލުކަން ދޭން އުނދަގޫވުން، ނޫނީ ވަކި ކަމަކަށް ސަމާލުކަން ދީގެން އެކަމެއް ކުރަން އިންނަން އުނދަގޫވުން. ދެން ހައިޕަ އެކްޓިވިޓީ ބޮޑަށް މި އަންނަނީ ތަންކޮޅެއް ހަލަނިވުން، ނޫނީ އެއްކަމެއް ކުރަން އިށީނދެގެން ނީނދެވުން، އެކި ކަންތައްތައް އެކި ފަހަރު ކުރަން ބޭނުންވުން. ދެން އިމްޕަލްސިވިޓީ ބައި މީ ހަމަ ކުއްލި ކުއްލިއަށް ކަންތައްތައް ކުރަން ބޭނުންވުން، ނޫނީ އާއްމު ހަމަ ވަރަށް މަޑުމައިތިރި މާހައުލެއްގަ ވެސް ހަމަ ކުއްލިއަކަށް އަނެއް ތަންކޮޅެއް އެކްޓިވް ކަމެއް ކޮށްލަން ބޭނުން ވެދާނެ، ނޫނީ ވިސްނާ ނުލާ ބިހޭވިއަރ އެކުއްޖެއްގެ ފަރާތުން ފާހަގަކޮށްލެވިދާނެ. ދެން އޭޑީއެޗްޑީ އާއްމު ގޮތެއްގަ މި އިންނަނީ ޗައިލްޑްހުޑް ޑިސޯޑަރެއް ގޮތަށް ފާހަގަކޮށްފަ. އެހެން ނަމަވެސް ހަމަ އެޑަލްޓްހުޑްގަ ވެސް ބައެއް މީހުން އޭޑީއެޗްޑީ ގޯ ތްރޫ ކުރާ ކަމަށްވޭ. ދެން މައިގަނޑު ގޮތެއްގަ އޭޑީއެޗްޑީގެ އެންމެ ބޮޑަށް އޭގެ އަސަރު ކުޑަކުދިންގެ ކިބައިން މި ފެންނަނީ ތުއްތު އިރު އެކުދިން މުޖުތަމަޢު ތެރޭގަ ނޫނިޔާ މާހައުލު ތެރޭގަ ހަރަކާތްތެރިވާއިރު ނޫނިޔާ ސްކޫލްގަ ނޫނިޔާ ކިޔެވުމުގެ މާހައުލުގަ ދިރި ކަންތައްތައް ކުރާއިރު، އެ ކުރަން ބޭނުންވާ ގޮތަށް އެހެން ކުދިންނާ އެއްގޮތަށް ކަންތައްތައް ނުކުރެވެން ފެށުމުން ބޮޑަށް މި ފާހަގަވަނީ. މިސާލަކަށް އާއްމުކޮށް ކުދިން އިށީނދެލައިގެން ކިޔަވަން ތިބޭއިރު ނޫނީ އާއްމު އެއްޗެއް ލިޔަން ތިބޭއިރު އޭޑީއެޗްޑީގެ އަލާމާތްތައް ހުންނަ ކުއްޖަކަށް އެހާ ފަސޭހަ ނުވެދާނެ އިށީނދެލައިގެން އިނދެގެން ކަމެއް ކޮށްލަން. ނޫނިޔާ ލިޔަން ހުންނައިރު ބޭނުންވެދާނެ ފައިތަޅުވާލަން. ނޫނިޔާ ވަރަށް އަވަސް އަވަހަށް އެއްކަމަކުން އަނެއްކަމަކަށް ދާން ބޭނުންވެދާނެ. މިކަހަލަ ހާލަތްތަކުގަ މި ފާހަގަ ކުރެވެނީ. ދެން ގިނަ ފަހަރަށް ތަފާތެއް ފާހަގަ ކުރެވުމުން އެކަމަކަށް އެޑްރެސް ކުރާނެ ގޮތް އަޅުންމެންނަށް އެހާ ފަސޭހައިން ދެނެއެއް ނުގަނެވޭ. އެއީ ގިނަ ފަހަރަށް އޭޑީއެޗްޑީއަކީ އެހެން ޑިސޯޑަރސްތަކާ ވެސް ކޮންމެސް ވަރަކަށް ގުޅިފަ ހުންނަ ކަމެއް. ބައެއް ކުދިން އޭޑީއެޗްޑީއާ އެއްކޮށް އެބަ ހުރޭ، މިސާލަކަށް ބުނާކަމަށް އޯޓިޒަމް ސްޕެކްޓްރަމް ޑިސޯޑަރ، ނޫނިޔާ އެންޒައިޓީ ވެސް ބައެއް ކުދިންގެ އެބަ ހުރޭ، ލާނިން ޑިފިކަލްޓީސް ވެސް އެބަ ހުރޭ. ބައެއް ފަހަރަށް މި ދޭތި މާޖުވުމުގެ ސަބަބުން ބައެއް ކުދިންގެ ފަރާތުން ފެންނަ އަލާމާތްތައް ހުރިހާ ކުދިންގެ ފަރާތުން ނުފެނިދާނެ. އަނެއްކާ ބައެއް ކަހަލަ ހާލަތްތަކުގަ މި އެ ކުއްޖަކު ތަހައްމަލް މި ކުރާ އުނދަގޫތައް އެހެން ކުއްޖެއްގެ ފަރާތުން ފާހަގަކުރަން އުނދަގޫވެދާނެ. ދެން އާއްމުގޮތެއްގަ އޭޑީއެޗްޑީގަ އަދި އެބަ އާދޭ އޭޑީޑީ ވެސް އިނގޭތޯ. އޭޑީޑީގަ ބޮޑަށް މި ވާގޮތަކީ ހައިޕަ އެކްޓިވިޓީ ބައި އެހާ ބޮޑަކަށް ނުހުރޭ. އެހެންނަމަވެސް އެކަހަލަ ކަންތައްތަކަށް ސަމާލުކަން ދީގެން އެ ކަންތައްތައް ކުރަން ގިނަ ވަގުތު ހޭދަކުރަން އުނދަގޫ މިވަނީ. ދެން އެނގިލައްވާނެ ކަންނޭނގެ ހަމަ މުޖުތަމަޢު ތެރޭގަ މި ކުރަންޖެހޭ ކޮންމެ ކަމަކީ ވެސް ކުޑަކުދިން ކަމުގަ ވިޔަސް ސްކޫލް މާހައުލުގަ ވެސް ކޮންމެ ކަމަކީ ވަރަށް ބޮޑަށް އެކަމަކަށް ސަމާލުކަން ދީގެން ކުރެވޭ ކަންތައްތައް. އެގޮތަށް އަޅުންމެންގެ މުޖުތަމަޢު މި އޮންނަނީ ބޮޑަށް ބައްޓަން ވެފަ. އެހެންމަ ގިނަ ފަހަރަށް މިކުދިންނަށް މި ދިމާވާ ޗެލެންޖަސް ނޫނިޔާ އުނދަގޫތަކަކީ އަޅުންމެން މާހައުލު ނޫނީ މުޖުތަމަޢު މިގޮތަށް ބައްޓަން ކުރުމުގެ ސަބަބުން ދިމާވާ އުނދަގޫތައް. މިސާލަކަށް ބުނާކަމަށް ވަންޏާމު ފިލާވަޅެއް ލިޔެލަން ބޭނުންވާ ކުއްޖަކު ކޮޅަށް ހުރެގެން ލިޔެލުން ނޫނީ ހިނގަމުން ލިޔެލުން ނޫނީ އެހެން ކަހަލަ އާލާތެއް ބޭނުންކޮށްގެން އެ ކުއްޖާ އެކަމެއް ކޮށްލުން. ނޫނިޔާ ކޮންމެސް ވަރެއްގެ މޫވްމަންޓެއް ނޫނިޔާމު ހެލިފެލިވެ އުޅުމަށް ފުރުސަތު ދޭ ކަހަލަ ގޮތަކަށް އެކަމެއް ކުރަން ފުރުސަތު ދިނުން. މިކަހަލަ ކަންތައްތައް މުޖުތަމަޢުގެ ތެރެއިން އަޅުންމެންނަށް ބައްޓަން ކުރެވިދާނެ އިނގޭތޯ. އަދި ހާއްސަ ގޮތެއްގަ މިހާރު ވަށާޖެހޭ ތައުލީމްގެ ތެރެއިން، އިންކްލޫސިވިޓީގެ ތެރެއިން ވެސް ވަރަށް ބޮޑަށް ބަލާ ކަމެއް މީ. އޭޑީއެޗްޑީ ނޫނީ އޭޑީޑީ ހުންނަ ކުދިންނަށް މިގޮތަށް އުނގެނުމުގެ ފުރުސަތު ހޯދާ ދިނުމަށްޓަކާ. ދެން މީގަ އަނެއް ބައެއްފަހަރަށް މުޖްތަމަޢު ތެރެއިން ދިމާވާ ޗެލެންޖެއް މީ. މިސާލަކަށް އެބަ އިނދެވޭ ގޭމު ކުޅެން ނޫނީ އެބަ އިނދެވެޔޭ ވަކި ކަމެއް ކުރަން. އެކަމަކު މިވަނަ ކަމެއް ކުރަންވީމަ އުނދަގޫވެޔޭ. މިގޮތަށް ބައެއްފަހަރަށް ހަމަ ބެލެނިވެރިންގެ ފަރާތުން ވެސް ނޫނީ އާއްމު ގާތްމީހެއްގެ ފަރާތުން ވެސް ހަމަ އައިސްދާނެ ކޮމެންޓެއް އިނގޭތޯ. އެހެންނަމަވެސް އަސްލު އަޅުންމެން ކުދިން ދެނެގަންނަ ކަމަށް ވަންޏާ އަޅުމެންނަށް އެނގޭނެ އެ ކުދިންނަށް އެ ދިމާވާ އުނދަގޫތަކަކީ އެ ތަހައްމަލް ކުރާ ކަންތައްތަކަކީ އަސްލު ކޮންމެ ކުއްޖެއްގެ ކިބައިގަ އެއްގޮތަކަށް ފެންނާނެ ކަންތައްތަކެއް ނޫންކަން. އެހެންމަ ބައެއް ކުދިންނަށް ވަރަށް ފަސޭހަވެދާނެ ގޭމެއް ކުޅެލަން އިށީނދެގެން އިންނަން، އެއީ އޭނައަށް އެއަށް ސަމާލުކަން ދޭން އެހާ އުނދަގޫ ނުވާތީ. އެހެންނަމަވެސް ތަންކޮޅެއް އުނދަގޫ މަސައްކަތެއް ކޮށްލަން އެއަށް ސަމާލުކަން ދޭން ތަންކޮޅެއް އުނދަގޫ ވެދާނެ. އެހެންމަ އެ އެއްޗިހި ދެނެގަތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ހާއްސަ ގޮތެއްގަ ކުއްޖާޔަށް އެއީ އޭނަ ކަންނެއްކަމުން ނޫނީ އޭނަ ކުރަން ބޭނުން ނުވެގެން ކުރާ އުޅޭ ގޮތޭ އެގޮތަށް ފީލް ކޮށްދިނުމަށްވުރެ ބޮޑަށް އެ ކުއްޖާއަށް އެބަ އުނދަގޫތަކެއް ދިމާވާކަން ދެނެގަނެ، އެކަމަށް އެކުއްޖާއަށް ހިތްވަރުދޭން ތިބި ބައެއްކަން އަޅުންމެންނަކީ އެކުއްޖާއަށް އިހުސާސް ކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އޭޑީއެޗްޑީ ހުންނަ ކުއްޖެއް ދެނެގަތުމަށްޓަކާ އެންމެ މުހިއްމު ކަމަކީ ބެލެނިވެރިންނަށް ކުރެވިދާނެ އެންމެ މުހިއްމު ކަމަކީ އެ ޅަފަތުގަ ކުއްޖާގެ ހުންނަ ތަފާތުތައް ދެނެގަތުން އިނގޭތޯ. ހާއްސަ ގޮތެއްގަ އެއްވެސް ކަހަލަ ތަފާތުތަކެއް ކުއްޖާގެ ހުންނަ ކަމަށް ފާހަގަ ކުރެވޭ ކަމަށް ވަންޏާ ކަމާ ބެހޭ ފަރާތަކާ ވާހަކަ ދައްކާލުން. ކޮންމެހެން އެކީއެއް ހަމަ ވަގުތުން ކުއްޖާއަށް ތެރަޕީ ދީ މިކަމަށް ހައްލު ހޯދަން މަސައްކަތް ކުރުމެއް ނޫން. އެއަށްވުރެ ބޮޑަށް އެކަން ދެނެގަނެ ކުއްޖާއަށް އިތުރަށް އެހީތެރިކަމެއް ބޭނުންވާ ކަމަށް ވަންޏާ ޅަފަތުގަ އެހީތެރިކަން ފޯރުކޮށްދިނުން. މިސާލަކަށް ބުނާ ކަމަށް ވަންޏާ ކުއްޖާޔާ ވާހަކަ ދައްކާ ގޮތް އިނގޭތޯ. މިސާލަކަށް ކަމެއް ކުރަން ކުއްޖާ ބޭނުން ނުވާ ހިނދު ކުއްޖާ ލައްވާ ގަދަކަމުން ކުރުވުން ނޫނިޔާ ކުއްޖާޔާ ދިމާލަށް ބުނުން ކުރެވޭނެ ވާނެ މިކަހަލަ އެއްޗިހި ބުނުމުގެ ބަދަލުގަ ކުއްޖާގެ ހާލަތު ދެނެގަނެ އެ ޑައިލޮގް ގެންގުޅެން ވީ ގޮތް ނޫނީ ވާހަކަ ދައްކަން ވީ ގޮތް ބެލެނިވެރިޔާ ރަނގަޅަށް ތަސައްވުރު ކުރެވިގެން އެ ވާހަކަ ދެއްކުން އިނގޭތޯ. އެހެން ހެދުމުން ކުއްޖާޔާ މައިމީހާ ނޫނިޔާ ބައްޕަޔާ ދޭތެރޭގަ އޮންނަ ގުޅުން ރަނގަޅުވެ ބެލެނިވެރިންނާ ކުދިންނާ ދޭތެރޭގަ އެ ދެކެވޭ ވާހަކަތަކުގެ ސަބަބުން ކުދިންނަށް އިތުރު ހިތްވަރު ލިބި، އެހީތެރިކަން ލިބި، އަދި އެކުއްޖާގެ ހައްގުގަ ވަކާލާތުކޮށް، މުދައްރިސުންނާ މުޖުތަމަޢު ތެރޭ މީހުންނާ ވާހަކަ ދައްކައިގެން ކުއްޖާއަކީ ވެސް މުޖުތަމަޢުގަ ބައިވެރި ކުރެވޭނެ މީހެއް ގޮތަށް ހެދުމުގަ މީގަ ވަރަށް މުހިއްމު ރޯލެއް މި ޑައިލޮގް ކުޅޭ އިނގޭތޯ. އޭޑީއެޗްޑީއަށް ހާއްސަކުރި މި އެޕިސޯޑް މެދުވެރިކޮށް، އެހުންތެރިންނަށް މި ކުދިންގެ މިޒާޖާ ދިރިއުޅުން ބައްޓަން ކުރަން ޖެހޭ ގޮތުގެ މައުލޫމާތު ލިބުނު ކަމަށް އުއްމީދު ކުރަން. މުޖްތަމަޢު އެކަތިގަނޑަކަށްވެ، މިފަދަ ކުދިންނަށް އަޅާލުމާ ލޯބި ފޯރުކޮށްދޭން ޖެހޭއިރު، ކޮންމެ މީހަކީވެސް އެކުދިންނަށް އެ ލިބެން ޖެހޭ ކުލުނު ފޯރުކޮށްދޭ މީހަކަށްވުމަށް އަޒުމް ކަނޑައަޅަމާ. އަންނަ ހަފްތާގަވެސް ވަރަށް ލޯބިން މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެލަން. އުފާވެރި ދުވަސްތަކަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. މި ޕްރޮގްރާމް ލިޔެ އުފެއްދީ އިނާޔަތް ޢަލީ. ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް.